បលលនាងជាទីមេត្រីស្របពេលដែលអ្នកគ្រប់គ្រងរបស់បកប្រឆាំងកំពុងតែត្រៀមខ្លួននឹងទន្ទឹងរង់ចាំការវិលត្រឡប់របស់លោកសំរាំងស៊ីទៅស្រុកខ្មែរវិញឆាប់ឆាប់នោះរបបលោកហ៊ុនសែនធ្វើយុទ្ធនាការបង្អើលោកសំរាំងស៊ីកុំឲ្យវិលទៅស្រុកខ្មែរវិញដោយបន្តចាប់សកម្មជនបកនេះដាក់ពន្ធនាគារគំរាមងើបមួយវាយមួយនឹងចេញដីការតាមចាប់មន្ត្រីជាន់ខ្ពស់បកនេះ8រូបបន្ថែមទៀតរួមទាំងលោកសំរាំងស៊ីផងក៏ប៉ុន្តែលោកសំរាំងស៊ីឯណោះវិញមិនរាថយទេដោយចុងក្រោយនេះធ្វើដំណើរទៅដឹកនាំបាតកម្មភ្លើងទៀននៅប្រទេសកូរ៉េដែលកាន់តែគៀកកម្ពុជាហើយបដិញ្ញាថានឹងវិលត្រឡប់ទៅស្រុកខ្មែរវិញនៅឆ្នាំ2019នេះឲ្យខាងតែបានទោះលោកហ៊ុនសែនគម្រាមប្រើកំភ្លើងយន្តបាញ់រះនៅតាមព្រំដែនក៏ដោយតើលោកសំរាំងស៊ីអាចនឹងវិលចូលស្រុកខ្មែរវិញតាមការសន្យារបស់លោកដែរឬយ៉ាងណាសូមលោកអ្នកនាងស្ដាប់បទវិភាគរបស់ខ្ញុំបាទមុងណារ៉េតជាមួយរឿងនេះដូចតទៅថ្ងៃអសាននៅវៀតនៃការភ្នាល់គ្នារវាងលោកហ៊ុនសែននិងលោកសំរាំងស៊ីបានកន្លងផុតទៅជិត2ខែទៅហើយនៅក្នុងការភ្នាល់គ្នានោះលោកសំរាំងស៊ីភ្នាល់ថាលោកសុខចិត្តវិលត្រឡប់ទៅស្រុកខ្មែរវិញបើទោះបីជាត្រូវចាប់ខ្លួនបើប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកំសខាមិនត្រូវបានដោះលែងឲ្យមានសេរីភាពពេញលេញវិញនៅត្រឹមថ្ងៃទី3ខែមីនានោះចំណែកឯលោកហ៊ុនសែនឯណោះវិញក៏អះអាងថារឿងដោះលែងលោកកំសខាគឺចាំទាល់តែសេះដោះស្នែងមានន័យថាអត់ដោះលែងរហូតលោកភ្នាល់ថាបើលោកដោះលែងលោកកំសខានោះលោកនឹងសឹកចិត្តចោះចែងពីតំណែងនាយករដ្ឋមន្ត្រីភ្លាមទោះជាយ៉ាងនេះក្តីការភ្នាល់គ្នានេះគ្មានលក្ខណៈផ្លូវការឬក៏ទទួលស្គាល់ពីស្ថាប័នណាមួយក្រៅតែពីបុគ្គលទាំងពីររូបនេះនោះឡើយទោះក្រៅផ្លូវការយ៉ាងណាក្តីទាំងលោកហ៊ុនសែននិងលោកសំរាំងស៊ីសុទ្ធតែត្រៀមជើងព្រួលដូចគ្នាខាងលោកហ៊ុនសែនត្រៀមកម្លាំងស្វាគមន៍លោកសំរាំងស៊ីក៏ប៉ុន្តែមិនមែនស្វាគមន៍ដោយក្តីស្មោះសរក្នុងន័យត្រេកអរចង់ឃើញវត្តមានលោកសំរាំងស៊ីវិលមកស្រុកខ្មែរវិញទេលោកស្វាគមន៍ចាំចាប់ដាក់គុកអ្នកដែលបានត្រៀមខ្លួនចូលស្រុកខ្ញុំក៏បានត្រៀមខ្នោះនិងគុករួចហើយដែរសូមអញ្ជើញអ្នកក្លាហានមកកាន់ទឹកដីកម្ពុជាបន្ទាប់ពីអសានវត្តនៃការភ្នាល់គ្នាបើមិនមកអ្នកឯងមិនមែនជាមនុស្សទេគឺជាសត្វដេរឆានព្រៃសចាំឬតពាំងផ្លុងឬព្រះវិហារឬឧត្តមមានជ័យឬកន្លែងណា everywhere បើសិនណឯងមិនមកគឺណឯងជាសត្វឆេះសុទ្ធលោកហ៊ុនសែនខំប្រឹងធ្វើឲ្យព្រឹត្តិការណ៍នេះកាន់តែគួរឲ្យព្រឺខ្លាចដោយលោកឲ្យមន្ត្រីនាំពាក្យរបបលោកនិងស្ថាប័នតុលាការដែលរងការរិះគន់ថាជាឧបករណ៍នយោបាយរបស់លោករួមទាំងកម្លាំងសមត្ថកិច្ចផងបញ្ចេញសារព្រមព្រំគ្នាថាដោយការចាប់ខ្លួនលោកសំរាំងស៊ីមាននៅក្នុងដៃរួចស្រេចនិងថាកម្លាំងត្រៀមចាំអស់ហើយមន្ត្រីនាំពាក្យនៃរបបនេះថែមទាំងប្រឡូយពាក្យថានឹងចូលទៅចាប់លោកសំរាំងស៊ីនៅឯពលានយន្តហោះស្ងាត់ស្ងាត់ដោយមិនឲ្យអ្នកគាំទ្រលោកសំរាំងស៊ីដឹងជាមុនទៀតផងមិនតែប៉ុណ្ណោះដើម្បីកុំឲ្យសមត្ថកិច្ចពិបាកសុំយោបល់យូរលោកហ៊ុនសែនថែមទាំងផ្ដាល់ភ្លើងខៀវថាឲ្យចាត់ការភ្លាមភ្លាមទៅលោកសំរាំងស៊ីដោយមិនចាំបាច់សួរនាំលោកទេហើយមិនចាំបាច់មានបទវិជាទេដីកាតឡាកាគេតាមឲ្យចាប់ខ្លួនអាណាតាមចាប់អារម្មណ៍ទៅមិនចាំបាច់ថាវានៅណាមកណាអីណាទេចុះសួរទៅអីទៀតបើដីកាតឡាកាគេចេញបញ្ជាឲ្យតាមចាប់ក្បាលអាណានោះចាប់អានោះទៅកុំខ្វល់វារិតតែធ្វើឲ្យសាររបស់លោកស្ដាប់ទៅព្រឺខ្លាចបន្ថែមទៀតនោះលោកហ៊ុនសែនកាលពីចុងខែមីនាកន្លងទៅថ្មីថ្មីនេះព្រមានប្រើកំភ្លើងស្វ័យប្រវត្តិដែលដាក់នៅតាមព្រំដែនដើម្បីកំទេចលោកសំរាំងស៊ីថែមទៀតផងហើយបើបើតាមទួលដែរអានឹងល្អមើលតាអញអត់ដឹងទេអញអត់ដឹងទេតាមទួលដែរហើយត្រូវដឹងទួលដែរគេធ្វើម៉េចគេដាក់ត្រង់ទេហើយគេមានកំភ្លើងយន់នៅក្នុងហ្នឹងប៉ុន្តែឯងត្រូវដឹងតើមកតាមទួលដែរគឺរឿងធំហើយការត្រៀមជើងព្រួលរបស់លោកហ៊ុនសែននេះបើតាមមើលទៅហាក់ដូចជាមន់ទាំខ្លាំងណាស់នេះអាចមិនមែនលោកចង់ចាប់លោកសំរាំងស៊ីនោះទេតែអាចចង់បង្អើលកុំឲ្យលោកសំរាំងស៊ីវិលចូលស្រុកខ្មែរវិញជាងមិនត្រឹមតែគម្រាមចាំចាប់លោកសំរាំងស៊ីប៉ុណ្ណោះទេលោកហ៊ុនសែនត្រៀមមនុស្សចាំធ្វើបាបអ្នកដែលហ៊ានមកទទួលដំណើរលោកសំរាំងស៊ីថែមទៀតផងបើបានជាជ្រុលអញ្ចឹងទៅហើយគឺថាលេងមហាដៃហើយគោលដៅរបស់យើងគឺមិនអាចលើកលែងឲ្យជាមួយនរណាក៏ដោយដែលមានការប៉ុនប៉ងដើម្បីធ្វើជាឆ្នាំសម្រាប់ការចូលមករបស់សមរាជដើម្បីចូលស្រុកនេះមិនមែនជាលើកទី1ទេដែលលោកហ៊ុនសែនបារម្ភខ្លាចលោកសំរាំងស៊ីវិលទៅស្រុកខ្មែរវិញនោះកាលពីខែតុលាឆ្នាំ2016លោកធ្លាប់ចេញបទបញ្ជាឲ្យហាមជើងយន្តហោះដឹកអ្នកដំណើរទាំងអស់កុំដឹកលោកសំរាំងស៊ីទៅកម្ពុជាឲ្យសោះ
bởi dân hoa nam mùi hiên đất, trời tay bóng vai trường dân hoa nội tới căn gần lành đàm vinh. Tôi chỉ nhàng này cái đây khang lúc xăm ràng xì ai nó có tiêm trường bùa hồ hài vinh mặc hài đài. Đại sao tại bà quân sắp xài ra bà kênh bà trang trời bàn ra bà lục hôn sàn bất chào. Nè quam trò kênh bà sông cổ chết, dọc bàn đàn sắp xài sân cung đôi chì Facebook nâng YouTube, đàm bây bóng hoa xa quam trò đâm nào vơ trở lập một sốc mai vinh ra bà lục xăm ràng xì này. ปกติไทยก็เรนังประเทศญี่ปุ่นบานประมูลประดมขณีพญาสาความตรอลูกสามแรงสี่จำนายแอมันไตรจวนปูกระแนปาสังครูจิตบานทัวยุติเนกาเกี้ยกอรกทาพิกาดัมใบอุปธรรมดอลดัมนายนี่ลูกสามแรงสี่หายสารบอลลูกหุ่นสารได้ทลายกบเรียนจับลูกนังทัวบาดในออมดัมนาลูกท่าจีซารบอลจุนจัดเหมือนเสื่องปลุกคลายมาตมีนรบอลลูกหุ่นสารไอจีจุนกบสารหุ่นสารไอกรอนบา ผมคลายขึ้นอะไรยืนต่อตัวเขียนมวยตัวหนึ่งมวยต่อตัวแต่ทีเนี่ยนึกบรรทายทางคลาหันบรรทายทโนปั้นเตรียมกองตัวไปลิ้นเจียนกุ๊กขนาดเตรียมจำมาแต่ตัวเขียนคนร้ายใส่ไอ้กับซากเป็นสามเหมือนเตรียมต่อตัวจุ้ยเขียนอะไรขวัญบ่าจึงเอาไปเจียเรียเพื่อจะสักใส่เอาไปเจียเรียมือยืนต่อตัวเขียนมวยตัวหนึ่งมวย ก่อนปนตายกาปีไทยที่มาเพย์ไทยคมเพะลูกสามแรงซีสเซซาตามเฟซบุ๊กระบาดโลกผ่านลูกคนแซนบาดดอกครวนปีกาพนอลคเนจมวยโลกในตะไฮโดยลูกคนแซนบานใกล้ปลายแหลกคันในกาพนอลคเนนุตามจัดลูกสามแรงซีบันแทนผ่านลูกคนแซนบานก่อนลักเบียสมดายได้ดักบรรจุและคันทำไมมวยคือการเลือกแรงตัวปีประมาทซัดได้และคันนี้มันเมียนใจในขนมกาพนอลคเนปีดามตีนุไล ลูกเลือกลานเตียทากากายปลายและคันเชี่ยไอกระตาเพียกีปีสำนักเพียกีมวยในขนมกาพนอลคเนนามวยคือทเวอไอกาพนอลคเนนุคลายแต่เชี่ยโมแขะเปลี่ยนเคยซานี่เพลียมลูกคนซานไอน้องจับตกทานลูกซามแรงสีบานบ้าบองกาพนอลนี่หายตัวใบจะลูกประกาศจิตรานเลือกจานเกลียทันแล่นจะลูกหมดลูกซามแรงสีหนึ่งดำเตอร์มันไตรนอมเปียหนึ่งมันไตรอาตีระบาลูกไอชุบชายชลองเรื่องลูกซามแรงสีก็ลูกในแต่เชี่ยดื้อดองลองสำได ตามระยะตำลุกเชียงทำไมยกลำนอนบัดจ่าแต่เตี้ยยมฉลองแต่เตี้ยยมจองเนี่ยปีชดนะแต่เตี้ยยมฉลองแต่ยองวางไอ้อัดชลายนางมวยหาบัดจงกระไรเนี่ยมาเพย์เนตีเตียงแต่เซ่เตียงต่อฮอฟเฟย์บกแต่มาเพย์เนตีผมก่อนโอ้จุ่มเลนคางในปวนไอ้ตำเลนดังตะเพลงกี่แสบเมียนดักไตตามนั่นแต่เตี้ยยมฉลองแต่ยองวางไอ้รถไทย สามนาลวงนะรถไอเลื่อนมาเลยเหมือนตายปนเนาะลูกคนสายบานบัญชีอายุบัตรนี่แต่เชียงสำหรับรอมวงกาลปีขนมลองเปโจชนำขมายได้เติบแต่กันลองพอเติบทำไมนี่เตียดพองตามปิดมันจำบัตรเปโจชนำไอหน้าเนี่ยจำเรียงไว้กรมในการวิธีได้เกิดดักพาจำเรียงครูซาขมายได้ตามปิดบาฮาวทาจำเรียงครูซาตะโกนหุ่นโดยจิตตมนองเชียงนู่ เงินจำเงาจะจานบานพ่อเจนปีสตอมหาจนตูเต๋อรวมแต่แง่ความตรอกระแนปาสังครูเจียพองถ้าเจ้าลูกสามแดงเสียนอเวงบอกบองกลมรวงเวิร์ดแต่สกมายเวงนิไฮหรือกันยังโดยมาได้บัตรตามระยะซาระบอลโลกาปิดไข่ตีมาเพย์ไข่ของแพนุจำไล่ปีมันไตรจวนขั้วกระแนปาสังครูเจียถ้ามันบอกบองเตอโนประเทศกระแนปาสังครูเจียในไตรมูสกหัวจังหมกบอกบอกไตรเพลียมเพลียมถ้ากลมรวงทัวร์มีตะพูมในวัดระบอลลูกสามแดงสีคือเนื้อดาดาย การรับเอวเป็นในโลกปฏิสัมภารสีปัดเมียนคลาบลูกเอาไปต่อแต่สองส้มบอกโอชิบค่ะเนี่ยแต่ก็ต้องปรับเมียนทางการโลกปฏิสัมภารสีปะอ้าการเรือเอวสำหรับเจ้าเวนี่คือเจงมองปีปรับเมียนในคณะปฏิชนการปฏิชีของให้เคยท้าชีปรับเมียนเป็นปัดโดยคลายคลายได้คลายในการเอวสำหรับเจ้าเวนี่โลกปฏิสัมภารสี ลูกสามแรงสีทะเลาะบ้านบัญเจ้ากาปีจ้องชนำปีปอนดับรำใบถ่านลูกหนึ่งเวิร์ดแต่สระขมายเวนในครองชนำปีปอนดับรำบุญนี่กาปีทั้งไงที่ดับรามคายคมเพะลูกบ้านบัญเจ้าจุมฮอนิสาเฉทมัยเตียด
khiếm với cả lọc tư bởi tiết Campuchia về nhí cứ mình mến áo lúc hôn tán chạp khiếm nghe nghe tê. Cứ khiếm nâng chùm rừng và chưa bỏ rọt rọp sai rọp liên nhé từ chạp lúc hôn tán vinh. Vì bố chương trâu tá bằng chọc rồi bọc đặc cá rồi bọc khô khứ đã lúc hôn tán đặc nóm chương 30 năm ở hai. Năm bí quan đọc rồi bố ní cứ chia ổ cá miếng chia ổ cá bỏ vật xa. Đàm ít chùm rừng, ai miên ca plapado chỉ vitamin, plapado đòi xong tệ vị trí, plapado tam bài bắt bởi chiếc bà rây, đài bởi chiếc đĩa trọng bàn, đài bởi chiếc đĩa rung trăm, dù chứ năm nào bọc hời. Lục xăm ràng xì bàn bằng chạy chùm hộp đạch khát này xa chỉ thấm mây mà đoàn tiết cả vì thay tìm mà phê khai mây xa. Vì tì gồng khoang dư bởi tì gồng khoang thứ bốn, bởi đài lục ta cho ruộng đặc nòm mà hà bạc tạm phương tiền. Đại miên mà nước châu ruộng chất mùi mơn nè, đại phía tràn cứ chìa bút lọc khả mại. Lúc bình chế thà lúc cầm phung tài kèn mà nước ai căn tài tràn bằng thay em tiết, đâm bay xâm rạch cuốn bầm nòng nì. Khi ông bơi tỏ lọc tử vinh ní, cứ mình mên ai khôn sàn chặp khi ông đôi chặp cầm sọc hai. Khi ông bơi tỏ lọc tử sọc mai bình chạm ní, cứ mên ai khôn sàn lụi xâm lạc khi ông đôi còn lụi xâm lạc kèm lấy ấy. Khi ông tư sọc mai đến khi ông phổ môn cầm lăng, tôi rất mẹ, tuy bởi tế Corea, tuy bởi tế Malaysia, tuy bởi tế Thái, hay mau tăng bởi Amerika, Australia, bà răng, cứ bê nâng chương tư ruông khía, nhưng bốc xâm rốc cho tư khăn bởi tế Campuchia, hay dương lớp tập trật, dương mộng phốc, và chia bà rắc ở ngược cho. Tụi bây chỉ lúc xăm ràng xì cầm nọt dọc chân năm bí toàn đập rầm buồn, nhưng chỉ bê về liên vô lập tập tư sọc mai bên cả đời. Còn lúc nơi tay mình bàn bên chạy phê về liệt chạy lẹ bàn ở lại tế, đòi lúc ác áng thả tam cứ buôn cho ta xa. Lúc mình trái pháp ai lúc hôn sáng, đăng âm phí phê về liệt cầm nạp chạy lẹ này tế, đâm bay sở vật tập hiệp lúc phóng, nâng đâm bay sở vật tập hiệp rồi bỏ nẻ ôm đâm na lúc phóng. Còn bần tay lúc bàn bằng hạp thả phô rọt khám ái, cung tay nâng đăng qua đầm miền ní, khổ nông phê về liệt xóm sọp nà mùi chạy chia mình khàn. การได้ลูกซ้ำแดงซีประกาศอัมพีกุมรงเวลเตอร์สโลคมาเวนี่อาจเงียนโกดาวทุ่มทมปี ตีมวยคือดำใบพนอลได้สังคมดำเหมือนไรนั่งแนะความตัวคณะปาสังครูจิตนมูลฐานได้ของปงแต่ของเปรียรองเงี้ยได้ซาแต่ประเทศคณะปาสังครูจิตลกกรรมสกานในแต่สถานะครองกาคมแข็งขมิ้นสไรเพียบในครองชีวะเพียบนโยบายให้เหมือนไตรจวนขบวนปะในเจจรามเซนจิตขมิ้นสัตว์ปืนนโยบายโนได้ สกามาจนกระแนปาสังครูจิตนมูลฐานมาแนชมุสลุกฐานนนเนยพนมปิงบางฮางกาความตรอเป็นตำเพิงอายลูกซ้ำแรงซีเวิลแต่สกมาเวงรัวสกามาจนมูลฐานก็ปงแต่รองเพียบรงยีขวักเพียบเกาะกระดาษได้ซาแต่ลูกซ้ำแรงซีเตอร์นีแต่เตคลวนแต่กลายประเทศจะเจ้าปู่กวาดไอ้พวกเขียงเฮียนสลับนำไปสลับประตูประเทศนำไปประตูประเทศทับไตลางมาเวงไอ้พวกเขียงเฮียนแลบบองเพื่อกุกรองให้นกาจีจวนกุกสอบแบบยังเลยพวกเขียงมรุงเฮียนละ กฎบำนองตีปีคือการทวีตสตรงกำลังควบตัวรบกันในป่าสังครูจิตในครองสัตว์ท่านอภิบได้กลมปงแต่รองการทวีตตกบกมาในปีกันในป่าการอำนาจแบบนี้ศาลนี้ก็อาจจะการดักสัมปิดไอ้โลหิตสารประยับดอเลยโลกรรมสุขาไอ้เมียนสไรเพียบเป็นหนึ่งหลังเวนุได้โปรแกรมป่าสังครูจิตเตรียมการไอ้เมียนเมดักนอมได้เมียนสไรเพียบกรุบกรอนในครองการดักนอมป่า การอบบรรลัยเปลือกการตายุการตายทัวร์ไอศกรรมจนในมูลฐานการตายรงเงียนอ้อสังคมประตูใบจีเนตแตงนุ่มเหมือนเตยโจโจชิมวยในขณะปะประชาชนกัมพูชียางนากระดอยก็เพียบอาศกรรมยูเตอร์สลบไปได้ระบอบลูกคนสร้างกบปงแต่ปราบปราบประปวนโฆษณาแต่งไอกระจุนหนึ่งรอดดันใบบําป้องสำเร็จแต่หมักหางนึ่งขณะปะประชังขมิ้นประปวนสับสายขนมสลบแบบนี้ยูยูเตอร์ไอทัวร์ไอปะปวนดอนสติอารมณ์นึ่งกำลังแหน่ความตรอปะประชังเจ้าเชี่ยเหมือนคาน
ในขนมดำเนินการประมุ่ยไข่จับปีไข่กลมแพะดอกไข่กระดานุสหพิบรอบหนึ่งปีนัดตามดานหนึ่งวีดำไลซีจมรือถ้าตากัมพูชีบานเฟื่อไว้คละดำใบกายปลายสถานการณ์อักเคราะห์ปัจจุบัน สหพิบรอบพนักออกกาออยกัมพูชีในโครงการจอจ้าหนึ่งจู่รวมสหการในโครงการประมุ่ยปอดมีนจำบัดกลอยคายกากระดานุโปลคือใบคายบรรทัดรอบปิดคายใส่ห้าดอกคายตัวล้าคือจีเปเวเลียสเซระบายกาสรบลัตพอลในดำเนินการตามดานประมุ่ยคายดำบงนี้เจียงมวยคายกลอยกาดักใจในระยะเปลี่ยนกำนัดจุ่มไว้ในเตวิธีพิชูการอุกรุปนีบีเอนี่ดำเนินสหพิบรอบดักน้อมโดยนิยุรองพนายครุปกรองประจำดำมนาซีหนึ่งปาซิฟิกในสหพิบรอบลูกใส่พาวลาแพมพาลานีบานจอดเตอร์สโลกไม้ปีทไงกาปิดคายที่ดับประมุ่
ដែលមានការប្រកាសថាប្រទេសកម្ពុជាកំពុងតែជួបការលំបាកផ្នែកសេដ្ឋកិច្ចដោយសារការប្រកាសថាប្រទេសកម្ពុជាកំពុងតែជួបការលំបាកផ្នែកសេដ្ឋកិច្ចដោយសារការប្រកាសថាប្រទេសកម្ពុជាកំពុងតែជួបការលំបាកផ្នែកសេដ្ឋកិច្ចដោយសារការប្រកាសថាប្រទេសកម្ពុជាកំពុងតែជួបការលំបាកផ្នែកសេដ្ឋកិច្ចដោយសារការប្រកាសថាប្រទេសកម្ពុជាកំពុងតែជួបការលំបាកផ្នែកសេដ្ឋកិច្ចដោយសារការប្រកាសថាប្រទេសកម្ពុជាកំពុងតែជួបការលំបាកផ្នែកសេដ្ឋ
khăng ឲ្យ អន្តរជាតិ សំពង ហ៊ុន សែន ឲ្យ អន្តរជាតិ ខោក ក្បាល ហ៊ុន សែន ឲ្យ ហ៊ុន សែន ទ្រាំ ឲ្យ ទន់ មែន តើ ពេល នោះ បាន យើង ចូល ទៅ តាមពី ចាប់ ហ៊ុន សែន ទៅ កាត់ ទោស នៅ ក្នុង ករណី នេះ លោក ហ៊ុន សែន អាច ដោះ លែង លោក កឹម សុខា នៅ មុន ខែ កក្កដា ដើម្បី បន្ទន់ ចិត្ត សហភាព អឺរ៉ុប មួយ ផ្នែក សិន មុន នឹង គណៈ កម្មការ អឺរ៉ុប ចេញ របាយ ការ បិទ បញ្ចប់ ដំណាក់ កាល 6 ខែ ដំបូង នោះ ក៏ប៉ុន្តែប្រសិនបើលោកហ៊ុនសែនប្រថុយទុកលោកកឹមសុខានៅក្នុងឃុំរហូតហួសខែកក្កដាលោកសំរាំងស៊ីអាចនឹងវិលទៅស្រុកខ្មែរវិញនៅចុងឆ្នាំ2019ឬមិនហួសដើមឆ្នាំ2020នៅក្នុងខែទាំងនេះគឺស្ថិតនៅក្នុងដំណាក់កាលទី3ដែលគណៈកម្មការអឺរ៉ុបនឹងចេញសេចក្តីសម្រេចស្ថាពរមួយថាត្រូវព្យួរឬក៏មិនព្យួរប្រព័ន្ធអនុគ្រោះពន្ធនោះ ការវិលត្រឡប់របស់លោកសំរាំងស៊ីនៅចុងឆ្នាំ2019ឬក៏ដើមឆ្នាំ2020អាចចំណេញយុទ្ធសាស្ត្រនយោបាយគណៈបកប្រឆាំងនិងធ្វើឲ្យលោកហ៊ុនសែនប្រឈមមុខនឹងទ្វេគ្រោះគ្រោះទី1បើលោកហ៊ុនសែនដែលជាបរិសុទ្ធខ្លាំងខាងអំពើហិង្សានេះមិនចាប់លោកសំរាំងស៊ីលោកនឹងរងការរិះគន់ថាជាមនុស្សកំសាព្រោះជ្រុលប្រកាសក្តែងក្តែងថាចាប់លោកសំរាំងស៊ីទៅហើយគ្រោះទី2បើចាប់លោកសំរាំងស៊ីកំឡុងគ្រប់គ្រងគណៈបកប្រឆាំង
การจับกลวนหรือกบังกราบนี่คือมันข้อไว้ปียกสร้างแต่จับบรรทันเลยเพลิงปรัวสหพิบอรบก่อมปงใต้เหมือนเป็นจับตนังการหลุมลบสันมนุษย์ในสับพ้องสับตาไอเลยบรรทันจับโลกซ้ำแรงซีหรือกระจับเนี่ยได้ความตรอกในปะในจิตรามยอดกบบรรทันเตียดได้ประการนี้หนึ่งรัฐแต่ทั่วอิกาสำหรับดอกกาอันกรุปนกันแต่งีสรุลนี่เหมือนตอนรอบดอกกาได้ระบอบนี้เหมือนไอกาปีสวัสดิพิบายุชีวิตระบอบโลกซ้ำแรงซีบานุพองโลกฮอนแซนอายุทะลุสามแรงซีจังกาพนอลนูปรุงโลกสามแรงซีมันเวิร์ตระลับแต่สกมาเวงในตรัมทไงติใบแคมินีกันลองตัวนู้ตัวโลกฮอนแซนเหมือนดอกเลยโลกกรรมสคาตรัมทไงนูกระดอยประหารชินในมันตอนออกจัดในการดื้อดองลองสำใดดันโลกสามแรงซีปีทไงมันพอดไงอาซานในเวียดในกาพนอลขี้นู้โลกฮอนแซนประกาศตายจะเรียงไว้บัดไทม์เตียนหายช่องกระพงเจ้าเตรียมเจงมาบอลเตียนคือบอมเชียร์ต้นทรายรถบานใช้และตาแจงพรอลกับบนแต่กาพนอลคะแนนนี้มันบานทัวร์ออยลูกฮอนแซนชินะหรือก็จำนั่งไว้แต่อ่อขมิ้นจำน้อยตรองนาได้ทานลูกซามแรงซีเตอร์แต่เวิร์ดแต่สลบขมายเวงเหนื่อยทั้งไอติใบใครมีเนียนุเติบสลบตามและคันพนอลโนตีออยแต่ลูกเวิร์ดแต่เวงเป็นนามวยกับบานกล้อยทั้งไอติใบใครมีเนียนุคือเหมือนข้อปีละคันในการพนอลคเนียนูตีมันตายปนอการลงในขนมระบายพนอลคเนียนุรัตตาบางไฮไอเคยทะลุคนแสนขวักเพียบจัดตุ่มในขนมเรือนโยบายดอยซกจัดเล่นระบายพนอลแบบนี้จำนายไอโลกซามแรงเซียนอวิงก็มันจำนายพนายก็นทอโนได้ในขนมกาพนอลคเนียนุลูกรอการิควนยางคลางไทยยกสไลเพียร์บอลลูกกรรมสคาเตอร์พนอลคเนียนแบบนูตัวจริงอย่างนี้ก็ได้ลูกสามแรงสีบางหางใหญ่เคยจำนักสายระบาดลูกหุ่นแสนได้ทลบลดตามการเนี่ยระบาดลูกรอดดองหายลอยบางหางใหญ่เคยกั้นแต่จะมาอัมพีกาปราอัมนายปฏิการในโครงการดักนอนประตีได้ยกประปอนตลาดการจีอุปกรณ์บำราในโยบายการอัมนายระบาดลูกยางจำพ่อติดพองบรรทุกใบจะลูกหุ่นแสนมันบางอันใดในโครงการกำเรียมกำไฮหนึ่งทั่วตกบกมันเองดอมเหมือนไตรหนึ่งสกามาจนปะประช่าง
ดำใบกับย้ายนึงแบบบะสมาร์ตได้เนี่ยความตัวกันเนี่ยปะสังครูจิตคลั่งคลาอย่างนาใดก็กำลังความตัวกันเนี่ยปะประชังนี้รัฐแต่มีนสันตุนังเคลียวคลาจึงมุนตะเตียดจะแสดงมหาปฏิกรรมเพลิงเตียนเนยไอปฏิกรเรกาปิดให้ที่มาเผยคายเมซาแต่มีนวัดแต่มีนลูกสามรังสีดานุมีนยุแวะปลละกอขมายจิตมวยเมินเนี่ยดานอาจิการเลือกตัดจัดบันเทม ดอนลูกซ้ำแรงสีโครงการเวิลด์ตลอดตะการปุจีวิ่งดับใบเตี้ยนเตี่ยดอนเลยลูกคำสาขาหนึ่งดาซึดมนุษย์หนึ่งประชิดตะปไตหลังวิ่งโครงเปลือยฉับฉับนี่